이 구강호흡을 하게 되면요, 입 자체가 굉장히 건조하게 되죠. 그리고 혀 근육 자체가 이완이 되기 때문에 혀가 후방으로 뒤쪽으로 말려 들어가는 현상이 생기게 되고요. 이 과정에서 공기가 지나가는 공기의 숨 통로를 막게 됩니다. 이 과정에서 이제 수면 무호흡증이 나타나게 되고요. 이때 목에 있는 연구개라던가 설근부를 자극을 하게 되면서 진동이 되게 되면 이제 소리로서, 코골이 소리로서 이제 증상이 나타나게 되는 것입니다.